이 비주얼을 아무도 못 보지 않았어? 그 어디에서 볼 수 없는 비주얼인데? 다음에 이게 제가 좀 가격대를 높여놓은 이유는 좀 이상한 사람들은 좀 걸러지고 듣고 싶은 사람만 들었으면 좋겠다 였긴 했는데 이게 사람이 많아지면은 나중에 뒤에 것도 찍어줘. 뒤에 보는 거. 본인 거 살살 치는 거 같은데? 따다다닥 이래. 낭창낭창한 게 보인다. 보이죠? 팩트가 보이지? 덜덜덜덜. 그리고 수정할 때 너무 오래 걸려서 그걸로 못 하겠더라고요. 한 번 클릭하면은 이름. 오늘 수업한 거 좀 더 요약 여기다 적어서 여기는 못했어. 검은색이 좀 완벽하게 마르긴 해가지고. 여기 작가님 뭐 사인이라던가. 우리 꺼내서 눌러줄게요. 진짜 귀여워. 이제 오르골하고 어울리는 이제 소재들이 있고 또